차가 움직이는. 아빠 여기는 후지는 없어. 후지는 안 해. 난 너무 문제지 없어. 후지는 있다. 눈이 점점 펄펄 튕기고 있어. 아빠 차 안 보이지 잘? 아빠 눈 때문에 잘 안 보여 차가. 응. 모래가 엄청 생기는 바카르랄리 같아. 아. 아빠 안 추운데? 아빠 옆으로 꺾는 게 잘 안 돼. 눈이라서.